안녕하십니까, 모구산장입니다. 오늘 돌하루방이 준비한 영상은 세계적으로 희귀한 돌매화 나무입니다. 돌매화 나무는 암매라고도 하며 한라산에서 자생하는 상록성 반관목으로 고산 식물이며 세계에서 가장 작은 목본성 식물로 학술적 가치가 매우 높은 나무입니다. 암매라고도 부르는 돌매화 나무는 크기가 3, 4cm 밖에 안 되는 아주 작은 나무입니다. 제주도 한라산 정상에 있는 암벽에 붙어서 자랍니다. 꽃은 6, 7월에 피며 열매는 9, 10월에 익습니다. 암매의 분포 지역은 북극에 가까운 사할린, 캄차카반도, 아메리카, 알래스카이며 중국과 일본에도 분포를 합니다. 제주도 한라산은 암매의 분포 지역에서 최남방 한계선이라고 알려져 있습니다. 한라산 정상에는 벌과 나비가 없습니다. 그래서 암매는 자가 수정하는 걸로 알려져 있고, 꽃이 필 때 개미가 벌과 나비의 역할을 대신한다는 설도 있습니다. 자생지 복원을 위해서 종자를 심어 보았는데 발화가 되지 않았다고 합니다. 자연적인 발화만 하는 것입니다. 암매는 꽃이 매화를 닮아서 붙여진 이름입니다. 1942년에 정태현 박사가 암매라는 이름을 붙였고 1966년에 이창복 박사님이 돌매화라는 명칭을 붙였습니다. 이 돌매화 나무를 보면 아주 작아서 풀같이 보입니다. 그러나 돌매화 나무는 나무에 속합니다. 나무와 풀의 차이는 나무에는 리그닌 성분이 있는데 풀에는 없다고 합니다. 리그닌 성분은 줄기를 딱딱하게 하고 견고하게 하는 물질입니다. 그리고 나무에는 나이테가 생기는데 풀에는 여러 해 살이 풀도 나이테가 없습니다. 그래서 이 두 가지로 풀과 나무를 구분하는 것입니다. 암매는 생명력이 뛰어나서 빙하기에도 살아남은 식물이라고 합니다. 암매는 환경부 멸종위기 1급으로 지정되어 보호되고 있는 식물입니다. 무단 채취는 절대 해서는 안 되는 식물입니다. 요즘 한라산에 자생하는 돌매화 나무는 풍화작용과 기후변화로 인하여 사라질 위기에 처해 있다고 합니다. 한라산의 돌매화 나무는 세계적으로 가장 작은 나무로 기네스 북에도 등재되어 있는 우리나라의 식물입니다. 제주도는 세계적인 식물의 보고라고 합니다. 한 가지 식물이 사라진다 하여 세상이 달라지는 것은 아니지만 그 의미는 상당한 것입니다. 모고산장에도 5월에 피는 참꿈나무 꽃이 10월인 지금 몇 송이가 피어 있어서 깜짝 놀랐습니다. 기후 변화로 식물들이 감각을 잃어버린 것입니다. 세계 기후 협약 등 국제적으로 노력하는 이유이기도 합니다. 온난화가 계속된다면 빙하기보다 더 어려운 시기가 올 수도 있습니다. 우리는 환경 보호를 위하여 작은 것 하나라도 실천하였으면 하는 바람입니다. 오늘 돌하루방이 세계적으로 가장 아름답고 가장 작은 돌매화 나무 암매를 주제로 하였습니다. 내일 또 다른 영상에서 뵙겠습니다. 감사합니다.